สบายดีเด้อ สบายดีพ่อแม่พี่น้อง มาเด้อ มากินอาหารเย็นนำกัน มื้อนี้กินค่อนข้างแบบพิเศษหน่อยหนึ่งเนาะ เพราะว่าช่วงนี้รู้สึกว่ามีโชคมีลาภดุ ถืกหวยหลายงวดติดต่อกันเนาะ แล้วก็มีผู้เฒ่าผู้แก่เนาะ เคยได้ยินเพิ่นว่าหั้นนะ ถ้าหากว่ามีโชคมีลาภช่วงสงกรานต์ ช่วงปีใหม่ก็หาหยังมากินให้มีโชคมีลาภเพิ่มเติม ข้อยก็เลยซื้อแนวมากินแบบว่าให้มันมีโชคมีลาภเพิ่มขึ้น อันนี้ก็เป็นเนื้อสันคอหมูเด้อ แล้วก็อันนี้ก็เป็นหูหมูพี่น้อง หมักเรียบร้อย แต่ว่าก็คือจิบ่ได้กินดอกเนาะ มื้อนี้ก็ได้ อันนี้ก็เป็นอันสันคอหมู แล้วก็เป็นกุ้ง ผักนี่ก็งามงามพี่น้อง สามอัน อันต้นหนึ่งนี่ 35 บาท สองต้นนี่ก็กายอยู่ กายไปหน่อยหนึ่ง 1 ยูโร 20 เซนต์ ก็ประมาณ 80 บาทนี่แหละ สองต้นนี่นะ มื้อนี้ก็จะกินแบบว่าให้เฮงๆ ให้โชคให้ลาภมั่นๆ ต่อไปเนาะ อาหารแลงของเฮามื้อนี้เด้อ อันนี้ก็จะมาเฮ็ดน้ำพริก เอามาเฮ็ดน้ำจิ้มซีฟู้ด แล้วก็จะเอาบักพริกอันขี้หนูเข้าไป เพราะว่าหยัง ข้อยบ่มีบักเผ็ดพี่น้อง ข้อยไปหาซื้อร้านจีนก็บ่มี ข้อยก็เลยจะเอานี่มาปั่นใส่เอา แล้วก็เอาบักพริกขี้หนูลงไป มาเด้อ ผู้ใดจะกินนำกันมื้อนี้นะ กินเอาเฮงเด้อ